అందరికీ థ్యాంక్స్. ఐ లవ్ యూ టూ. ఇది ఆరంభం మాత్రమే. ఇంకో విషయం ఏంటంటే నేను రాక్ అండ్ రోల్ హీరోని మాత్రమే కాదు, నేను కామిక్ బుక్స్ కూడా డ్రా చేస్తాను. మీరు నా వర్క్ చూడాలనుకుంటున్నారా? ఇప్పుడు మీరు చాలా పెద్దగా కనబడుతుంది కదా, మొత్తం అంతా కట్టేశారు. అసలు నేను వేసిన డ్రాయింగ్స్ ని ఏం చేశారు ఇందు? లోపలున్నాయి, భయపడండి. నేను మీరు ఆల్రెడీ పబ్లిష్ చేసిన బుక్స్ ని పడేశాను. అవి చాలా ఎక్కువ స్పేస్ తీసుకుంటున్నాయి. మీరు వాడని కొన్ని పాత వాసన వచ్చే బుక్స్ ని కూడా నేను పడేశాను. థ్యాంక్ యూ ఫాదర్. నీకు విషయం తెలుసా, నేను ఇప్పుడు స్నానం చేసి మళ్ళీ వచ్చి స్టార్ట్ చేస్తాను. నాకు మంచిగా వేడి నీళ్ళతో స్నానం చేయాలనుంది. అప్పుడే బాగుంటుంది. స్నానం చేస్తే ఎప్పుడో భలే రిలాక్సింగ్ గా ఉంటుంది కదా. ఎంత బాగా డ్రాయింగ్ వేస్తున్నారు కదా, అంత బాగా ఎవరు వేయలేదు. ఇప్పుడు సరే, ఏం పర్వాలేదు. చెప్పడానికి ఒక చిన్న సాంగ్ రాశాను నేను. నాకు తెలుసు నీకు మ్యూజిక్ అంటే ఎంత ఇష్టమో. నువ్వు నాకు కనబడకుంటే నాకు కనిపిస్తా. ఒకరు ఆర్టిస్ట్ ఏకపడ మ్యూజిషియన్. ఎంత గొప్పవాళ్ళు మన కూతురు ఎదురు కదా. మరి నేనేం చేయగలను, నాకెలా తెలుస్తుంది? బేకింగ్ చేస్తావు కదా. నిజమే కదా, నాకు బేకింగ్ చేయడం బాగా తెలుసు. ఏ పిల్లలు, మరి మీ ఫ్రెండ్స్ లూలు, నేహా, మీ స్నాక్స్ కి పిలవండి. మరి మంచిదే కదా. ఎందుకే పిల్లలు ఎప్పుడు బాగా తింటేనే ఎక్కువగా బలంగా ఉంటారు. అందుకే ఈసారి 3 రెట్లు ఎక్కువ పెద్దగా ఉండే కేక్ ని తయారు చేస్తాను. పిల్లలు, మీరు నన్ను టీవీలో లైవ్ లో చూసారా? అదే మా డాడీ అంటే ఎలా లేదు. నన్ను కొన్ని తయారు చేస్తారా ఏంటి? ఏంటిది? అదంతా నేను కష్టపడి పెట్టిన డ్రాయింగ్. నేనే ఊహించుకుని వేసాను తెలుసా. హలో పిల్లలు, మీకు ఆకలిస్తుందా? రండి కూర్చోండి, స్నాక్స్ తీసుకొస్తాను. కేక్ కూడా రెడీగా ఉంది. కానీ మీ బట్టలు మాత్రం పాడు చేసుకోకండి. ఎక్కువైనట్టుంది కదా. ఎప్పుడు తినలేదు. మేము కెమెరాకి తీసుకువెళ్ళడానికి వచ్చాం. ఈ షో మొత్తం వేస్ట్ అయింది. ఇప్పటికైనా ఆపేస్తున్నాం. ప్రేక్షకులు ఏం కోరుకుంటున్నారు ఈ రియాలిటీ షోలో? కొట్టుకోవడం, తిట్టుకోవడం, ఆర్చుకోవడం. మేము ఈ కెమెరాకి తీసుకెళ్ళడానికి వచ్చాం. ఈ షో మొత్తం వేస్ట్ అయింది. ఇప్పటికి ఇది ఆపేస్తున్నాం. సరే, మంచిది. మేము వెళ్ళొస్తాం. మళ్ళీ కలుద్దాం. అసలు ఎవరైనా ఈ షోకి సైన్ అప్